الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ސަލަފް ކިއުއޭގެ ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމަށް މަރްޙަބާ. މި ޕްރޮގްރާމާގެ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙަސަން މޫސާ ފިކުރީ. އާދެ، ސަލަފް ކިއުއޭގެ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ޖަމިއްޔަތު ސަލަފްގެ ސޯޝަލް މީޑިއާގަ ތިޔަ ބޭފުޅުންނަށް ގެނެސްދެމުންދާ ސަލަފް ކިއުއޭ ޕޯސްޓުތަކުގަ އަޅުގަނޑުމެން ގެނެސްދޭ ދީނީ ސުވާލުތަކާ އޭގެ ޖަވާބުތަކުގެ ތެރެއިން އިޚްތިޔާރުކޮށްލާ ބައެއް ސުވާލުތަކުގެ ތަފްސީލްތަކަށް ބަލާލާ، އޭގެ އިތުރު މަޢުލޫމާތު ގެނެސްދިނުމުގެ މަޤްޞަދުގަ ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ ސަލަފް ކިއުއޭގެ 123 ވަނަ ސުވާލަށް. އަދި މި ސުވާލުގަ މިވަނީ، ރަމަޟާން މަހު ގެއްލުނު ރޯދައިގެ އަދަދާ މެދު ޝައްކުވެއްޖެނަމަ، އެ ރޯދަތައް ޤަޟާ ކުރާއިރު ޢަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އަދި މި ސުވާލުގެ ޖަވާބުގަ މިވަނީ، މި މައްސަލާގަ އައްޝައިޚް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، މީހަކަށް ރޯދަ ޤަޟާ ކުރަންޖެހޭ އަދަދާ މެދު ޝައްކުވެއްޖެނަމަ، އެ އަދަދުގެ މަދުމިނުގަ ހިފާށޭ. މިސާލަކަށް، އަންހެނަކު ނުވަތަ ފިރިހެނަކު އޭނާގެ މައްޗަށް ޤަޟާ ކުރަންޖެހެނީ ތިން ރޯދަތޯ ނުވަތަ ހަތަރު ރޯދަތޯ ޝައްކުވެއްޖެނަމަ، ތިން ރޯދަ ހިފުމުން ފުދޭނެ. އެއީ މަދު މިންވަރަކީ ޔަގީންވެސް ކަނޑައެޅޭ އަދަދެއްކަމުގަ ވާތީ. ނަމަވެސް، ޝައްކު ވަނީ އެއަށްވުރެ ގިނައިންތޯ ނުވަތަ ނޫންތޯއޭ. އެހެންނަމަވެސް، މި ދެންނެވި މިސާލުގަ ހަތަރު ރޯދަ ހިފުމަކީ ބޮޑަށް ރައްކާތެރިވެގެންވާ ގޮތެއް. އަދި މި ސުވާލުގެ ޖަވާބު އައްޝައިޚް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ޙަވާލާ ދެއްވާ، ޖަވާބު ދެއްވާފަ މިވަނީ އައްޝައިޚް މުޖްތަބާ ޙަމީދު. އަދި މި ސުވާލުގަ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ފަދައިން، މީހަކަށް ހިފުނީ ތިން ރޯދަތޯ ނުވަތަ ހަތަރު ރޯދަތޯ ޝައްކުވެއްޖެ ޙާލަތެއްގަ އޭނައަށް އެ ޝައްކު އެވަނީ ހަތަރުވަނަ ރޯދަޔާ މެދުގަ. އޭނަ އެބަ ޔަގީންވެ ތިނެއް ހަމަ ކޮންމެ ގޮތެއްވިޔަސް އޭނަ ހިފަން ޖެހޭކަން. ދެން ތިނަކަށްވުރެ އިތުރަށް ހަތަރެއް ހިފަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ ޝައްކު މިވަނީ. އެހެންވީމަ، ޝައްކެއްގެ މައްޗަށް ދީނުގެ އެއްވެސް ކަމެއް ބިނާވެގެނެއް ނުވޭ. ޔަގީންވާ އަދަދުގެ މައްޗަށް ހިފުމުން އޭނައަށް ފުދޭނެ. އެގޮތުން އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ފަދައިން އޭނާ ތިން ރޯދަ ހިފުމުން ފުދޭނެ. ނަމަވެސް، ހަތަރު ރޯދަ ހިފައިފިނަމަ، އޭނާޔަށް އޭގަ އެންމެ ރައްކާތެރި ގޮތް އޭނާއަށް ޢަމަލެއް ކުރެވުނީ. އޭނާ އިތުރަށް ހިފުނު ރޯދަޔަކީ އޭނާ ފަރުޟު ރޯދައިގެ ތެރެއިން ދޫވެފައިވާ ރޯދައެއްކަމުގަ ނުވާނަމަ، އެ ރޯދަ ވެގެންދާނީ އޭނާއަށް ހުރި ސުންނަތް ދަރުމަޔާ ޘަވާބު ލިބޭ އަޅުކަމެއްގެ ގޮތުގަ. އަޅުގަނޑު މި ސުވާލާގެން ކުރިއަށްދާ ހިނދުގަ ދަންނަވާލަން ބޭނުންވަނީ، ރަމަޟާން މަހުގެ ރޯދަޔަކީ ފަރުޟު އަޅުކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ އަޅުގަނޑުމެންނަށް ގެއްލުނު ރޯދައިގެ އަދަދާ މެދު. އަދި އެ ރޯދަތައް އަޅުގަނޑުމެން ހިފާ ފުރިހަމަ ކުރުމަކީ އަޅުގަނޑުމެންގެ ބޮލުގައި އެޅިފައިވާ ވާޖިބެއް. ރަމަޟާން މަހުގެ ރޯދައާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެވުނު މައްސަރެއް. އަދި އެ ޤުރުއާން ބާވާލެއްވުނީ މީސްތަކުންނަށް ހުރި ހިދާޔަތެއްކަމުގަޔާ، ޙައްޤާ ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއްގެ ގޮތުގައި. ދެން އެއަށްފަހުގަ ﷲ ތަޢާލާ ވަޙީކުރަނީ، فمن شهد منكم الشهر فليصمه. އެ މަހާ ބައްދަލުވެވެއްޖެ މީހާ އެ މައްސަރުގެ ރޯދަ ހިފާހުށިކަމެއް. މިހިސާބުން ރޯދަ ފަރުޟުވި. ދެން އެއަށްފަހުގަ އެ މައްސަރުގަ ރޯދަ ނުހިފުނު މީހާގެ ޙުކުމް ވެސް ﷲ ތަޢާލާ މި އާޔަތުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ވަޙީކުރައްވަނީ، ومن كان مريضا أو على سفر فعدة من أيام أخر. އެ މައްސަރުގަ ބަލިވެ އުޅޭ މީހާ ނުވަތަ ދަތުރެއްގެ މަތީގަވާ މީހާ އޭނާޔަށް ދޫވި ރޯދަތައް އެހެން ދުވަސްތަކެއްގައި އެ އަދަދު ހިފާ ފުރިހަމަ ކުރާހުށިކަމެއް. އާދެ، ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ މި އަމުރު ކުރައްވަނީ ރަމަޟާން މަހު ބަލިޙާލުގެ ސަބަބުން ނުވަތަ ދަތުރެއްގެ ސަބަބުން ރޯދައެއް ދޫވެފަ ވާނަމަ، އެހެން ދުވަސްތަކުގަ އެ ރޯދަތައް ހިފާ ފުރިހަމަ ކުރުމަށް. އާދެ، އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރަމަޟާން މަހާ ވަރަށް ގާތްވެފަ މިވަނީ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ދެމަހެއްހާ ދުވަސް މިއޮތީ ރަމަޟާން މަހަށް. އެހެންވީމަ، ރަމަޟާން މަސް އައުމުގެ ކުރިން ފާއިތުވެދިޔަ ރަމަޟާން މަހުގެ ރޯދަތައް އަޅުގަނޑުމެން ހިފާ ފުރިހަމަ ކުރަން ޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން ރޯދަ ޤަޟާ ކުރެއްވުމާ ބެހޭގޮތުން ވާރިދުވެފައި ބަސްފުޅުތަކުގެ ތެރޭގަ އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރަޙިމަހުﷲ ރިވާކުރައްވާފަވޭ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން އެކަމަނާ ވިދާޅުވެފަވޭ، كان يكون علي الصوم من رمضان. ތިމަންކަމަނާ ރަމަޟާން މަހުގެ ރޯދައިން ޤަޟާ ކުރަންޖެހޭ ރޯދަ ތިމަންކަމަނާގެ މައްޗަށް ވޭ. فما أستطيع أن أقضيه إلا في شعبان. ތިމަންކަމަނާ އެ ރޯދަތައް ޤަޟާ ކުރެވޭ ވަރު ވަނީ ޝަޢުބާން މަހުގެ. وذلك لمكان رسول الله صلى الله عليه وسلم. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މަކާނަތަށްޓަކައި، އެކަލޭގެފާނުގެ ޚިދުމަތަށް އިސްކަން ދެއްވާ ވަރުންނޭ. އެހެންވީމަ، ޝަޢުބާން މަހާ ހަމަޔަށްވެސް އެ ފާއިތުވި ރޯދަތައް ޤަޟާކޮށްލުން ލަސްކުރެވިދާނެ ކަމަށް މި ބަސްފުޅުން އެނގިގެންދޭ. އެކަމަކު، އަނެއް ރޯދަމަސް އައުމުގެ ކުރިން ހިފާ ފުރިހަމަ ކުރަންޖެހޭ. ކޮންމެ އަޅުކަމެއްވެސް، އެ އަޅުކަމުގެ ވަގުތު ފާއިތުވުމުގެ ކުރިން އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ. ފަރުޟު ފަސް ނަމާދުވެސް ވަނީ އެފަދައިން. މެންދުރު ނަމާދުގެ ވަގުތުގަ މެންދުރު ނަމާދު އަދާކުރަންޖެހޭ. ޢަޞުރު ނަމާދު ވަގުތު ވަދެއްޖެނަމަ، މެންދުރު ނަމާދުގެ ވަގުތު ނިމިގެން ދިޔައީ. ހަމަ އެގޮތަށް މި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ މި ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އެއް ރަމަޟާން މަހުން އަނެއް ރަމަޟާން މަހާ ދެމެދުގަ ލިބޭ އެ ވަގުތަކީ، ފާއިތުވެދިޔަ ރަމަޟާން މަހު ގެއްލިފައިވާ ރޯދަތައް ފުރިހަމަ ކުރުމަށް ލިބޭ ވަގުތުކަން. ދެން ހަމަ އެފަދައިން ސުވާލުގަ ވާފަދައިން އެއީ ދެ ރޯދަތޯ ނުވަތަ ތިން ރޯދަތޯ ނުވަތަ ހަތަރެއްތޯ ފަހެއްތޯ މިފަދައިން ޝައްކުވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އޭނަ ޔަގީންވާ މިންވަރަކަށް އޭނަ ކަނޑައަޅަންޖެހޭ. މިސާލަކަށް ތިނެއްތޯ ނުވަތަ ހަތަރެއްތޯ. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ޖަވާބު ދެއްވަމުން ވިދާޅުވެފަ ފަދައިން، ތިނެއްކަން އޭނަ އެބަ ޔަގީންވޭ ތިނެއް ހިފަން ޖެހޭނެކަން ތިން ރޯދަ. ނަމަވެސް ހަތަރެއް މި ޝައްކުވަނީ. އެހެންވީމަ ޝައްކުވާ އަދަދު ވާޖިބެއް ނުވޭ. އެކަމަކުވެސް އެ އަދަދުވެސް ފުރިހަމަ ކުރުން އޭނާގެ ކިބާގަ އޭނާގެ މައްޗަށް މޮޅުއިތުރުވެގެންވޭ. ހަމަ މިއާއެކު ބައެއް ބޭފުޅުންނަށް ރަމަޟާން މަހުގެ ރޯދަ އަނެއް ރަމަޟާން މަހަށް ބައްދަލުވާއިރުގަވެސް ނުހިފި އެބަދޭ. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކީ ޢުޛުރެއްގެ ސަބަބުން އެ ރޯދަ އަނެއް ރޯދަ މަހާ ބައްދަލުވާ ހިނދުގައިވެސް ފާއިތުވެދިޔަ ރަމަޟާން މަހު ގެއްލިފައިވާ ރޯދަތައް ނުހިފި ދޫކޮށްލެވޭ ބޭފުޅުން. އޭގެ ތެރޭގަ ބަލިވެ އިނުމުގެ ސަބަބުންނާ ވިހެއުމުގެ ސަބަބުން އަދި ނިފާސްކަމުގެ މުއްދަތާ ގާތުން ކިރުދިނުމުގެ ސަބަބުން އެއް ރޯދަ މަހުގައި ނުހިފި ހުރި ރޯދަ އަނެއް ރޯދަ މަހާ ހަމަޔަށް އަންނައިރުވެސް ނުހިފި އެބަދޭ. މި ދަންނަވާލެވުނީ ހަމަ ޝަރުޢީ ޢުޛުރުތަކެއް. މިސާލަކަށް ދިގު މުއްދަތުގެ ބައްޔެއްގަ އުޅޭ ބޭފުޅަކުވެސް އެ ބަލިހާލުގެ ސަބަބުން އަނެއް ރޯދަމަހާ ހަމަޔަށްވެސް ނުހިފި ވާނަމަ، ދެން އެ ރޯދަމަސް ނިމިގެންވެސް ވީ އެންމެ އަވަހަކަށް ރޯދަތައް ހިފާ ފުރިހަމަ ކުރަން ޖެހޭނެ ކަމުގަ ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާގުވޭ. ނަމަވެސް މި މައްސަލައިގަ ޢުޛުރެއް ނެތި ފަރުވާކުޑަކަމާ އެއްކޮށް، ރަމަޟާން މަހުގެ ޤަޟާ ކުރަން ޖެހިފައިވާ ރޯދަތައް އަނެއް ރޯދަމަހާ ބައްދަލުވާ ހިނދުގަސް ޤަޟާ ނުކޮށް ހުރި މީހާ މެދު ޢިލްމުވެރިންގެ ބަސްފުޅުތައް އެބަހުރި. އޭގެ ތެރެއިން އަލްއިމާމް މާލިކް، އަލްއިމާމް ޝާފިޢީ، އަލްއިމާމް އަޙްމަދު ބުން ޙަންބަލް ދެކެލައްވާ ގޮތުގަ ފަރުވާކުޑަކަމާ އެއްކޮށް، ފާއިތުވެދިޔަ ރަމަޟާން މަހުގެ ރޯދަތައް އަނެއް ރަމަޟާން މަހާ ބައްދަލުވީ ހިނދުގައިވެސް ޤަޟާ ނުކޮށް ހުރި މީހަކު ކަމުގަ ވާނަމަ، އޭނާ އެ ގެއްލުނު ކޮންމެ ރޯދައިގެ ބަދަލުގަ ރޯދައެއް ހިފުމާ އެކުގަ އަދި އެ ރޯދައިގެ ބަދަލުގަ މިސްކީނަކަށް ކާންދީ ފިދިޔަ ދޭންޖެހޭ. ނަމަވެސް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ރޯދަ ޤަޟާ ކުރުމާއެކުގަ އިތުރަށް ކާންދިނުމުގެ އެއީ އޮތްކަމެއް ނޫންކަމުގަ. އެއީ އެކަލޭފާނު ދެކެލައްވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އާޔަތުގައިވެސް ވަނީ، ރަމަޟާން މަހުން ރޯދައެއް ގެއްލިއްޖެ މީހާ އެހެން ދުވަސްތަކުން ހިފާ ފުރިހަމަ ކުރާށޭ. އާދެ، އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވެސް މި ބަހުގެ މައްޗަށް ބުރަވެވަޑައިގަންނަވާ. އަދި ދަންނަ ބޭކަލުންގެ ތެރެއިން އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ވެސް ވަނީ މިފަދައިން އިޚްތިޔާރު ކުރައްވާފަ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ފާއިތުވެދިޔަ ރަމަޟާން މަހުގެ ރޯދައިން ހިފަން ޖެހިފަ ވާ ނަމަ، މިއަހަރުގެ ރަމަޟާން މަސް ބައްދަލު ކުރުމުގެ ކުރީގަ އެ ރޯދަތައް އަޅުގަނޑުމެން ޤަޟާކޮށް ނިންމަން ޖެހޭބަ. އެހެނީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެފައިވާ އަޅުކަމެއްގަ އަޅުގަނޑުމެން ފަރުވާ ކުޑަކުރުމަކީ އެއްގޮތަކަށްވެސް ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑުގެ ނަޞޭޙަތަކީ، އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ވަގުތުގެ ބޭނުން ހިފާ، އަޅުގަނޑުމެންގެ އަޅުކަން އަޅުގަނޑުމެން ފުރިހަމަ ކުރުން. ހުރިހާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށްވެސް ގެއްލިފައިވާ ރޯދަތައް ޤަޟާ ކުރުމަށް ހަނދުމަކޮށް އަރުވަމުން މި ޕްރޮގްރާމް ނިންމާލާނަން. އިންޝާﷲ މިއަންނަ ހަފްތާގަވެސް ސަލަފް ކިއުއޭގެ މުޅިން އާ ސުވާލެއްގެ އިތުރު ތަފްޞީލްތަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.